ދިވެހިރާއްޖޭގެ އިތުރުން މުސްލިމުންގެ އާބާދީ ބޮޑު އެހެނިހެން ގައުމުތަކުގަވެސް ކަރަޔާ ރޯދަމަސް ވަނީ ވަރަށް ބޮޑަށް ގުޅިލާ މެހިފާކަން މީސް މީޑިއާގަ ވައިރަލް ވަމުން އަންނަ ވީޑިއޯތަކުން ނިކަން ރަނގަޅަށް ހާމަވެގެންދޭ. އެގޮތުން ބަލާއިރު، މި ސަރަހައްދުގަ މުސްލިމުންގެ ބޮޑު އާބާދީއެއް ދިރިއުޅޭ އަވަށްޓެރި ބަންގްލަދޭޝްގަވެސް ރޯދަމަސް އައުމުން ކަރަލުގެ ވިޔަފާރި ފިސާރި ފުޅާވެ، އެ ވިޔަފާރިތަކަށް އާއްމުންގެ ސަމާލުކަން ހުއްޓެމުންދާކަން ފާހަގަކުރެވޭ. މި ރޯދަމަހު ބަންގްލަދޭޝްގަ އެންމެ ބޮޑަށް ވައިރަލްވެ، އާއްމުންގެ މަގުބޫލުކަން ހޯދަމުން އަންނަނީ ކަރަލުގެ ވިޔަފާރި ފުޅާ ދާއިރާއެއްގަ ކުރަމުން އަންނަ މުހައްމަދު ރޯނީ. ބަންގްލަދޭޝްގެ ވެރިރަށް ޑާކާގެ ކަރުވާން ބާޒާރުގަ ކަރާ ވިއްކުމަށް ކުޑަ ފިހާރައެއް ހަދާގެން އުޅޭ ރޯނީ އާއްމުންގެ ތެރޭގަ މަގުބޫލުވެގެން ގޮސްފާވަނީ އޭނާ އެ ވިޔަފާރި އިޝްތިހާރުކޮށް، އާއްމުން ޝައުގުވެރި ކުރުމަށް ގޮވާ އުޅޭ ބަނދިވަރުތަކަކާ ގެންގުޅޭ އުކުޅުތަކެއްގެ ސަބަބުން. ކޮންމެ ކަރައެއް ރޯނީ ވިއްކަނީ އެންމެންގެ ކުރިމަތީގަ ފަޅާ އޭގެ ފައްކާކަމާ ކުލަވަރު ކަސްޓަމަރުންނަށް ޔަގީންކޮށްދިނުމަށްފަހު. އާއްމުން އެންމެ ޝައުގުވެރިވާ ހިސާބަކީ ކަރާ ފަޅާލަމުން ރޯނީ ގޮވަމުންދާ ބަނދިވަރުތައް ގޮވަން ފަށާ ހިސާބު. މިގޮތުން ރޯނީ ގޮވާ އެންމެ އާއްމު ބަނދިވަރަކީ، އޭ މިއޮއްކަމޭ، އޭ މިއޮއްކަމޭ. মধু, মধু, মধু। މާމުއި، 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 މާމުއި. އަދި އެއަށްފަހު ބަންގްލަދޭޝްގަ ތައްޔާރުކުރާ ވަރަށް ފޮނި ކާއެއްޗެއް ކަމަށްވާ ރޯޝްމަލައިގެ ނަންވެސް އޭނާގެ ކަރާތަކުގެ ފޮނިކަން ހާމަކޮށްދިނުމުގެ ގޮތުން ގޮވާ ހަދާ. রসমালাই, রসমালাই, মধু রসমালাই। এটি হলো রসমালাই, এটি হলো রসমালাই। ওই কিরে, ওই কিরে, মধু, মধু রসমালাই। আমার কপালে নাই সুখ। ރޯނީއަށް ލިބިފައިވާ މި މަޝްހޫރުކަމުގެ ސަބަބުން މިހާރު ބަންގްލަދޭޝްގެ ނަން މަޝްހޫރު ވިޔަފާރިތަކުގެ އިޝްތިހާރުތައްވެސް އޭނާ ލައްވާ ކުޅުވަމުންދޭ. মধু, মধু, চাচা, এনা কোথায়? মোবাইল পিকচারে, মোবাইল পিকচারে। ওই কিরে? মধু, মধু, mobile picture, mobile picture. ރޯނީގެ މި އުކުޅުތައް ބަންގްލަދޭޝްގަ މާ ބޮޑަށް މަޝްހޫރުވެ، އޭނާގެ އެ ގޮވެލިތައް މިހާރު މީސް މީޑިއާގެ އެކިއެކި މަންސަތަކުގަ އެ ގައުމުގެ ކުދިބޮޑު އެންމެން ޝައުގުވެރިކަމާއެކު އަންނަނީ ދިރުވާ އާލާކުރަމުން. ওই কিরে, ওই কিরে, মধু, মধু। মধু হবে। মধু, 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 মধু। ওই কিরে, ওই কিরে, ওই কিরে। ওই কিরে, ওই কিরে। মধু, মধু, মধু। হবে না মানে লাল হবে একদম, মধু, মধু। ওই কিরে, ওই কিরে।